Crazy. তো গাইজ, অখন আছি আমরা petrol pump Margherita, আর এখানো আইয়া একটা জিনিস মানে নোটিস করলাম, পেট্রোল পাম্পর সামনেই মানে বাইকের ডিলার, মানে দেখো জাভা ডিলার খুলছে এখানো। তো অখন তেল ভরাইলে এখানো। তো গাইজ, ফাইনালি আমরা আইয়া পাইছি মার্ঘেরিটা, ওটা লাগে মার্ঘেরিটা স্টেশন, ওই যে সাইডে আছে। আর এটা লাগে মার্ঘেরিটা টাউন। কত বড় কিতা কথা যায় না, আমি আজকে ফার্স্ট টাইম আইছি মার্ঘেরিটা। তো চলো, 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 আমরা যাইতাম অখন জাগুন। এখান থেকে কত দূর যাই না, সামনে দিকে দেখা যায় একদম কি সুন্দর একটা পরিবেশ, পাহাড়ের উপরে ঘর। আর এটা একদম পুরা মার্কেট এরিয়া বোধ হয়। হয়, হয়। আজকে মনে কর বাজার উজার আছলো, আজকে সানডে তো। রাইট সাইডে গাইস একদম পুরা কয়লা স্টক করা, এদিকে সামনে দেখা যার, এই যে উপর সাইডে আছে ফুল কয়লা, পুরা কয়লা স্টক এখানো। এ বাবা রে, রাস্তা তো সেই একদম, মানে এখানো অ্যাকচুয়ালি বড় বড় ডাম্পারগুলা চলতে থাকে যে, মানে 24/7 মানে বড় বড় ডাম্পারগুলা এদিকে চলতে থাকে, কারণ কয়লার কাজ যেন এখানো সব বড় বড় গাড়ির কাজ, তো এখানো সব বড় বড় গাড়ি কাজ করে। তো রাস্তাটা এর লাগি একদম মানে এই অবস্থা রাস্তাটা। তো ফাইনালি অখন আমরা পাহাড়ও এন্টার করি লিছি। এই যে সামনে দেখো রাইট সাইডে পাহাড়। Crazy. ও গাইস, এখান থেকে দেখা যায় কি একটা মেলা লাগছে, বাবারে। আমরা ইয়া পাইছি ফাইনালি চাওলুং সুকাফা, সম্প্রতি বাটছড়া। এই তো আমরা ডেস্টিনেশন। গাইস, লাগাইলছি নেপালি মানুষর কিতা কয় ইটা? কি কয়, কি বুলি কয় ইটা? এই নেপালি খোদা। নেপালি খোদা। মানে হনুমান টাইপর। হনুমান টাইপর। যেরকম আমরা লাল গামছা, তারার ওটা মানে মাফলার টাইপর আর কিছু একটা, হ্যাঁ। খোদা। খোদা। খোদা, খোদা। के गर्छस् यहाँ DSLR धरेर? ভনা, ভনা। আমি ভালো আছি। Hi guys. হ্যাঁ। नेपाली, in Nepali. In Nepali. नेपालीमा? अँ, नेपालीमा। नेपालीमा भन। जागुन आएको छौँ। म आएको छौँ घुम्नलाई। कहाँ आएको छौँ? जागुन। अँ। आँटिलो छोरी, आँटिलो छोरो, तिम्रो